이거 다 잡히신 것 같은데. 뭐야? 마음 상태에 딱 맞는 소리를 제가 깔아드린 겁니다. 그 자식 매너하고 진짜. 자, 이거 제가 다 잡았습니다. 이리 와. 저리 와. 죄송합니다. 이리 와. 얘기한 죄송합니다. 네가 소모자의 주방 아니지? 너 식당 밑에 숨었냐? 빨리 기어 나와. 결국은 이렇게 걸리면서 끝나네. 끝나기는 개뿔에 끝나.